హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఈరోజు ఏంటి అంటే మనము జలుబు దగ్గు అనేది వచ్చినప్పుడు మామూలుగా టాబ్లెట్స్ యూజ్ చేస్తాం, లేకపోతే చిన్న చిన్న మన అమ్మ వాళ్ళు చెప్పే టిప్స్ అనేవి యూజ్ చేస్తాం. సో ఇది కొంచెం ఓల్డే, కాకపోతే ఏంటి అంటే బెస్ట్గా వర్క్ అవుతుంది. సో ఏంటి అంటే ఇది మనము చిన్నపిల్లలకి మామూలుగా అయితే సాంబ్రాణి పెడతారు కదా, బొగ్గులు వేడి చేసి. సో మన దగ్గర బొగ్గులు లేవు, సో అందుకని చెప్పేసి మనము ఇంట్లో యూజ్ చేసే కొబ్బరి చిప్ప ఉంటుంది కదా, సో నేను దాన్ని యూజ్ చేశాను. మామూలుగా మీరు ఇంట్లో ఉంటే బొగ్గులు ఉంటే బొగ్గులైనా గ్యాస్ మీద వేడి చేసైనా పెట్టవచ్చు. ఎందుకంటే మనకు సిటీలో మనకి ఏమంటారు, మనం కట్టెల పొయ్యి పెట్టుకోలేం కాబట్టి గ్యాస్ మీద పెట్టేసుకోవచ్చు. సో కొబ్బరి చిప్ప, సో నా దగ్గర చిన్న పీసే ఉంది, అందుకోసం నేను చిన్నదే యూజ్ చేశాను. సో కొబ్బరి చిప్ప అనేది కొంచెం గ్యాస్ మీద పెట్టి వేడి చేయండి. సో ఇదేంటి అంటే రెడ్గా మంటలాగా వస్తుంది. సో అంటే అది మనకి తెలిసిపోతుంది. మామూలుగా మనము సాంబ్రాణి వేస్తే పొగ ఎలా వస్తుందో మనకి రెడ్గా. సో ఆ సిచ్యువేషన్ వచ్చిన తర్వాత మనము వేరే బౌల్లోకి, అంటే యూజ్ చేయని బౌల్లోకి తీసుకుందాం. సో ఇదేంటి అంటే బెస్ట్ టిప్పు. మామూలుగా ఏంటి అంటే సాంబ్రాణి పొగలో మనం ఏం యూజ్ చేస్తాం, ఏదైతే రెడ్ కలర్గా అయిన తర్వాత బొగ్గులు దాని మీద మనం సాంబ్రాణి పోగేస్తాం. సో కానీ ఇక్కడ ఏంటి అంటే మనకి దగ్గు జలుబు తగ్గడానికి కాబట్టి, సో మనం ఏదైతే ఇది రెడ్గా అవుతుందో మనం ఇందులో ఏం యూజ్ చేస్తామంటే, దగ్గు ఉన్న వాళ్ళు ఓమ అనేది ఆ రెడ్ బొగ్గుల పైన వేయాలి. నెక్స్ట్ ఒకవేళ జలుబు ఉంటే షుగర్ ఉంటుంది కదా, షుగర్ వేసుకోవాలి. సో ఈ రెండు ఉన్నాయి, దగ్గు జలుబు రెండు ఉన్నాయి అని అనుకుంటే ఈ రెండింటి కాంబినేషన్ అనేది కలిపి వేసుకోవచ్చు. మామూలుగా ఏంటి అంటే రీసెంట్గా 1 మంత్ బ్యాక్ అట్లా మా బాబుకి చాలా కాఫ్ వచ్చింది మధ్యరాత్రి. సో ఎలా ఏంటి ఇప్పుడు ఏం చేయాలి, మిడ్ నైట్ సిచ్యువేషన్ క్రిటికల్, బాగా కంటిన్యూషన్గా దగ్గుతూనే ఉన్నాడు. సో ఏం చేయాలి అని చెప్పేసి ఆ టైంలో కూడా నేను మీకు ఇప్పుడు ఏదైతే చెప్తున్నానో సేమ్ యాజ్ ఇట్ ఈస్ ఇదే ప్రొసీజర్ యూజ్ చేశాను. సో ఏంటి అంటే ఫ్రాక్షన్ ఆఫ్ మినిట్స్లోనే, అంటే మామూలుగా చాలా తక్కువ టైంలోనే దగ్గు కంప్లీట్గా తగ్గిపోయింది. సో అంటే మంచి కంప్లీట్గా అసలు మార్నింగ్ వరకు కూడా తనకి అసలు లేనే లేదు. సో మీకు కూడా పెద్దవాళ్ళైనా చిన్నవాళ్ళైనా ఎవరికైనా యూజ్ అవుతుంది. ఒకరికి యూజ్ అవుతుంది, ఒకరికి యూజ్ అవ్వదు అనేది అయితే ఏమీ లేదు. సో ఇది బెస్ట్ టిప్పు. మామూలుగా అయితే మనకి జలుబు తగ్గడం కోసం సిట్రజిన్ అని వాడతాం, కానీ అది ఏంటి అంటే జస్ట్ ఉపశమనమే, కానీ కంప్లీట్గా అసలు రియాలిటీలో జలుబుకి అనేవి మెడిసిన్ అనేవి లేవు. సో అయిపోయిందండి, రెడ్గా అయిపోయింది, మనకు కనిపిస్తుంది కదా. నేను ఒక బౌల్లో తీసుకున్నా, గ్యాస్ ఆఫ్ చేశాను. సో ఏదైతే మనము అంటే ఇది ఓమా, ఇది వచ్చేసి షుగర్. సో మన సిచ్యువేషన్ బట్టి దగ్గుంది అని అనుకుంటేనేమో ఓన్లీ ఓమ వాడండి, జలుబు ఉంది అంటే షుగర్ వాడండి, రెండు ఉన్నాయంటే మనం కంప్లీట్గా కలిపి వేసేసుకోండి. సో చూడండి పొగ అనేది వస్తుంది. సో ఎట్ ద సేమ్ టైం ఓమ వేసినా కూడా మీకు పొగ అనేది వస్తుంది. ఈ పొగను పీల్చుకోండి అంతే. చిన్నపిల్లలకైనా కూడా వేయండి, చాలా రిలీఫ్ ఉంటుంది. సో ఇది నేను ఎక్స్పెరిమెంటల్గా యూజ్ చేసే చెప్తున్నాను. సో థ్యాంక్ యూ ఫ్రెండ్స్.